60, 70년대 주옥 같은 노래로 사랑을 받았던 사이먼 앤 가펑클이 30년 만에 시티즌 오브 더 플래넷이라는 신곡을 내놓아서 관심을 끌고 있습니다. 이 곡은 80년대 초반 폴 사이먼이 아트 가펑클과 함께 부르기 위해 만들어뒀던 곡으로 30년 만에 팬들에게 선보이는 신곡입니다. 사이먼 앤 가펑클은 70년대 솔로 활동을 통해 각자의 길을 걸어왔지만 지난 81년과 지난해 두 차례 미국 뉴욕 센트럴파크에서 함께 노래를 불러 팬들을 열광시켰습니다. 지난해 센트럴파크에서 열린 재결합 공연에는 50만 명의 관객이 모여 열광했으며 이번에 내놓은 신곡은 지난해 공연 실황을 담은 앨범에 포함되어 있습니다. 여기에는 사이먼 앤 가펑클의 불멸의 히트곡 The Sound of Silence, Scarborough Fair, Mrs. Robinson, Bridge Over Troubled Water 등 24곡이 담겨 있습니다. 이 앨범에 수록된 곡들은 비록 60년대에 발표한 노래와는 다르지만 세월의 깊이가 담긴 목소리로 또 다른 멋을 준다는 전문가들의 평가를 받고 있습니다.